잡채 만들기 어렵다고요? 아니에요. 이렇게 간단하게 뚝딱. 너무 쉽죠? 안녕하세요. 요리연구가 박연경입니다. 잡채를 만들 건데요. 세상 쉬운 잡채, 게다가 맛있기까지 한 잡채를 원팬으로 만들어 보겠습니다. 당면 담글 물을 만들 건데요. 물 2리터 붓고요. 그 다음에 이 물 온도를 목욕물 온도로 맞출 거예요. 만져봐서 따끈하다 하는 정도, 팔팔 끓는 거 기준으로 1리터가량 넣는데요. 저는 이게 있으니까 맞춰볼게요. 이렇게 해서 38도가 맞으면 타이머 맞춰서 스타트 하는데요. 이런 거 그냥 무거운 걸로 하나 이렇게 덮어놓고 이렇게 놔두면 됩니다. 표고버섯은 먼지가 있을 수 있어서 이렇게 먼지들이 묻어 나와요. 보통 꼭지를 버리는데 이렇게 쪽쪽 찢어서 넣을 거예요. 자, 시금치는 여기 이 부분이 맛있어서 칼로 여기를 이렇게 긁어내고 이 부분을 씻어서 그대로 이렇게 그냥 띄어서 이 부분이 다 그냥 들어가지. 맛있어서 이 부분을 다 그냥 이렇게 넣고 손질하라는 얘기를 해줄게요. 팬에다가 기름을 두르고 고기 양념해 놨던 거 지금 이 고기가 이 부분이 잡채의 맛을 내는 가장 키포인트예요. 지금 이 고기 이 부분이 맛있어야 잡채의 전체 맛을 이 부분에서 좌우해요. 양파, 당근, 당면이 30분이 불었습니다. 네, 이렇게 보시면 얘가 불었어요. 그러면 기니까 가위로 한 번만 지금 이렇게 채소들이 다 볶아졌잖아요. 그러면 여기에 당면 건져 놓은 거 이렇게 넣어주면 돼요. 넣고 우리 양념 물도 넣을 거예요. 설탕, 참기름, 자, 이렇게 해서 3분. 네, 3분. 마지막으로 깨 좀 이렇게 뿌리고요. 후추. 뭐 기호에 따라 참기름 뭐 이런 거 더 넣고
이렇게 섞어주시면 탱글탱글한 원팬으로 만든 잡채가 완성되었습니다.